మీరు ప్రాపర్టీ కొంటున్నారా? మరి టైటిల్స్ ట్యాప్లో చెక్ చేశారా? చెక్ చేసే కొనండి. బంగాళాఖాతంలో ఉపరితల ఆవర్తనం కొనసాగుతుంది. దీని ప్రభావంతో ఉత్తరాంధ్ర జిల్లాలతో పాటు రాష్ట్ర వ్యాప్తంగా మోస్తరు నుంచి తేలికపాటి వర్షం నమోదయ్యే అవకాశం ఉంటుందని వాతావరణ శాఖ అంచనా వేస్తుంది. ప్రస్తుతం విశాఖ తుఫాను హెచ్చరికల కేంద్రం డైరెక్టర్ సునంద ఉన్నారు, మనతో పాటు మాట్లాడదాం. అసలు విషయం ఏంటో తెలుసుకుందాం. మేడం, రాష్ట్రంలో ఎక్కడెక్కడ వర్షపాతం నమోదవుతుందని అంచనా వేస్తున్నారు? మొత్తం రాష్ట్రం అంతా కూడాను పలు ప్రాంతాల్లో అంటే మోర్ దెన్ 50% ఆఫ్ ద ఏరియా మనకి తేలిక నుంచి మోస్తరు వర్షాలు ఉండే అవకాశం ఉంది. 1-2 చోట్ల భారీ వర్షం కూడా ఉండే అవకాశం ఉంది. రానున్న 2 రోజులు అంటే ఈరోజు అలాగే రేపు కూడాను ఈ విధంగానే ఉండే అవకాశం ఉంది. అలాగే ఇప్పటికే నార్త్ కోస్ట్లో ఆంధ్రప్రదేశ్లో మేఘావృతమై ఉంది. సో ఈరోజు రేపు కూడాను మనకి గుడ్ రెయిన్ఫాల్ ఉండడానికి అవకాశం ఉందండి. అంటే ఉపరితల ఆవర్తనం ప్రభావంతో కోస్తా తీరం వెంబడి గాలుల వేగం ఏమాత్రం ఉండవు? కోస్తా తీరం అంటే ఇది ఎక్కువగా దక్షిణ కోస్తా ఆంధ్ర తీరం వెంబడి గాలులు అయితే ఉన్నాయి. బలమైన గాలులు గంటకు 40 నుండి 45, అత్యధికంగా 55 ఉండే అవకాశం ఉంది. ఈ హెచ్చరికలు జారీ చేసిన ప్రాంతంలో ఉన్నటువంటి మత్స్యకారులు ఈరోజు వేటకు వెళ్ళరాదని హెచ్చరికలు జారీ చేస్తున్నాం. అంటే గాలుల వేగం ఎన్ని కిలోమీటర్లు ఉండవు? 40 నుండి 45, అత్యధికంగా 55 వరకు ఉండే అవకాశం ఉంది. థండర్ స్టార్మ్స్ ఉన్నప్పుడు మాత్రం ఇది కొంచెం ఎక్కువ ఉంటుంది, మిగతా టైంలో మరి ఉండదు. అలాగే కొన్నిసార్లు ఈ గాలితో పాటు వాన కూడా ఉండే అవకాశం ఉంది. అంటే ఒకసారి ఈరోజు మ్యాప్ చూసినట్లయితే కనుక ఏం సూచిస్తుంది మ్యాప్? ఎక్కడెక్కడ భారీ వర్షం నమోదయ్యే అవకాశం ఉంటుంది, ఎక్కడ తేలికపాటి, ఎక్కడ మోస్తరు వర్షం? అంటే మనం చూసుకున్నట్లయితే మొత్తం మన కోస్తా ఆంధ్ర అంటనమాట. నార్త్ కోస్టల్ ఆంధ్రప్రదేశ్లో కొంచెం దీని యొక్క ఉధృతి ఎక్కువ ఉంటుంది. మోడరేట్ రెయిన్ఫాల్ మోస్ట్ ఆఫ్ ద ఏరియాస్లో మనకి ఉంటూ 1-2 చోట్ల అంటే ఈ ప్రాంతంలో ఇక్కడ ఇండికేట్ చేస్తుంది. సో ఈ ఏరియాలో ఏమైనా మన్యం ఏజెన్సీ ఏరియాలో ఛాన్సెస్ ఆర్ వెరీ గుడ్. సో ఈ ప్రాంతంలో ఉండే అవకాశం ఉంది భారీ వర్షం కూడాను. అలాగే సౌత్ కోస్టల్ ఆంధ్రప్రదేశ్లో కూడాను, ఎందుకంటే ఇక్కడే ఈ దరిదాపుల్లోనే మనకి సర్క్యులేషన్ అనేది ఉంది కాబట్టి సౌత్ కోస్టల్ ఆంధ్రప్రదేశ్లో కూడాను గుడ్ రెయిన్ఫాల్ ఉండడానికి అవకాశం ఉందండి. అంటే సాధారణంగా ఈపాటికే పెద్ద ఎత్తున వర్షపాతం నమోదు కావాల్సి ఉంది, కానీ ఆశించిన స్థాయిలో వర్షాలు నమోదు కావట్లేదు. అసలు కారణం ఏంటి? మనకి ఉపరితల ఆవర్తనం తోడైంది, ఇప్పుడు ఏమైనా ఆశించిన స్థాయిలో వర్షపాతం నమోదయ్యారు? డెఫినెట్గా అండి, సౌత్ వెస్ట్ మాన్సూన్లో ఇలాంటి సైక్లోనిక్ సర్క్యులేషన్స్ ఉన్నప్పుడు కానీ ద్రోణి కానీ ఉన్నప్పుడు డెఫినెట్గా మనకి మంచి రెయిన్ఫాల్ ఉండడానికి అవకాశం అయితే ఉంది. సో అందువలన ఫోకాస్ట్ కూడాను ఈ 2 రోజులు ఎక్కువ వర్షపాతం ఉంటూ 1-2 చోట్ల భారీ వర్షం కూడా ఇవ్వడం జరిగింది. అంటే ఉపరితల ఆవర్తనం ప్రభావంతోనేనా ఇప్పటికే శ్రీకాకుళంలో వాతావరణ పరిస్థితులు మారినట్టు మేము కూడా సమాచారం తీసుకున్నాం. అసలు సముద్ర వాతావరణం అయితే అల్లకల్లోలంగా ఉంది, కాస్త గాలుల వేగం కూడా ఎక్కువగా ఉంది. ప్రభావం ఉపరితల ఆవర్తనం? ఎస్, డెఫినెట్గా ఉపరితల ఆవర్తనం ఎప్పుడైతే ఉంటుందో గాలుల యొక్క వేగం ఎక్కువ ఉంటుంది. అలాగే మాయిశ్చర్ ఫీడింగ్ అనేది ల్యాండ్ మీద ఎక్కువ ఉంటుంది. సో దానివలన మనకి గుడ్ రెయిన్ఫాల్ రావడానికి ఛాన్సెస్ ఎక్కువ ఉంటాయండి. అంటే నిన్న మొన్న కూడా రాష్ట్రంలో చాలా చోట్ల వర్షపాతం నమోదైంది. ఎక్కడ అత్యధిక వర్షపాతం నమోదైంది? ఎన్ని సెంటీమీటర్లు గురించి? వర్షపాతము మనకి అత్యధికంగా పార్వతీపురం మన్యంలో 11 సెంటీమీటర్స్, ముస్లీపట్నంలో 10 సెంటీమీటర్స్, అవనిగడ్డలో 8 సెంటీమీటర్స్, రాయపల్లి 8 సెంటీమీటర్స్, పెద్దాపురం 7 సెంటీమీటర్స్, ఇలాగా వెరీ గుడ్ రెయిన్ఫాల్ అయితే రికార్డ్ అవడం జరిగింది. ఫెయిర్లీ వైడ్ స్ప్రెడ్ అంటే పలు ప్రాంతాల్లో చాలా చక్కగా వర్షపాతం అయితే రికార్డ్ అయింది. అంటే రానున్న 2-3 రోజుల పాటు వర్షపాతం ఏ మేరకు ఉండే అవకాశం ఉంటుంది? ఏమైనా అంచనాలు ఏమైనా ఉన్నాయి? ఎస్, ఈ విధంగానే మనకి భారీ వర్షాలు ఉండే అవకాశం ఉంది. డెఫినెట్గా మన ప్రాంతాల్లో వెరీ గుడ్ రెయిన్ఫాల్ ఉండడానికి అయితే అవకాశాలు ఎక్కువ ఉన్నాయండి. ఓకే మేడం, ఇప్పటికే చూసుకున్నట్లయితే కనుక ఉత్తరాదిన పెద్ద ఎత్తున ఒక విధంగా చెప్పాలంటే కుంభవృష్టి నమోదవుతున్న పరిస్థితి, ఉత్తర భారతదేశంలో పెద్ద ఎత్తున వర్షపాతం నమోదవుతుంది. ఏంటి, మాన్సూన్ ఎఫెక్టేనా? ఎస్, మాన్సూన్ ఎఫెక్టే. అక్కడ సైక్లోనిక్ సర్క్యులేషన్స్, తర్వాత వెస్ట్రన్ డిస్టర్బెన్స్ అనేది కూడా ఒకటి ఉంది. సో ఈ రెండింటి యొక్క కలయికతోటి అక్కడ వెరీ గుడ్ రెయిన్ఫాల్ అనేది నమోదవుతూ ఉంది. అంటే మాన్సూన్ ట్రఫ్లో ఉన్నటువంటి వెస్ట్రన్ ఎండ్ అనేది సేమ్ పొజిషన్లో ఉంది. ఈస్టర్న్ ఎండ్ కూడాను ఆ ప్రాంతంలోనే లొకేట్ అవడంతో ఆ ప్రాంతంలోనే మనకి ఎక్కువ రెయిన్ఫాల్ అయితే ఉంటుంది. అదే కనుక ఈస్టర్న్ ఎండ్ మన హెడ్ బే వరకు ఉన్నట్లయితే మనకి కూడా వెరీ గుడ్ రెయిన్ఫాల్ ఉండేది. బట్ ఆ ట్రఫ్ అనేది ఆ ఏరియా వరకే రిస్ట్రిక్ట్ అయ్యింది. అంటే ఎప్పటి వరకు ఉత్తర భారతదేశంలో ఈ పరిస్థితి కొనసాగే అవకాశం ఉంటుంది? ప్రస్తుతం అయితే కొనసాగుతూనే ఉంది. రానున్న 2 రోజులు కూడాను
కొంచెం తగ్గినా ఇప్పుడు కూడా ఈరోజు కూడా ట్రఫ్ అనే ప్రభావం ఉంది. సో అది అక్కడ కొనసాగుతూ ఉంది. మనకు కూడా ఇక్కడ సైక్లోనిక్ సర్క్యులేషన్ ఉంది. 16th కూడా వన్ మోర్ సైక్లోనిక్ సర్క్యులేషన్ రాబోతుంది. సో కాబట్టి మనకి కూడాను ఇక ఈ యొక్క వర్షపాతం అనేది కంటిన్యూ అయ్యే అవకాశం ఉంది. మధ్యలో చిన్న చిన్న గ్యాప్స్ ఉన్నా కూడాను మనకి వర్షపాతం అయితే కంటిన్యూ అవ్వడానికి అవకాశాలు అయితే బాగున్నాయి. అంటే తెలంగాణ విషయానికి వస్తే కనుక తెలంగాణలో వాతావరణ పరిస్థితి ఏ విధంగా ఉండబోతుంది? హైదరాబాద్ కావచ్చు, చుట్టుపక్కల ఉన్నటువంటి ప్రాంతాల్లో వర్షపాతం మనకున్నటువంటి పరిస్థితులే ఉంటాయి. ఎస్, వాళ్ళకు కూడాను ఇది ఈరోజు తెలంగాణలో కూడాను వెరీ గుడ్ రెయిన్ఫాల్ ఇవ్వడం జరిగింది. అక్కడ కూడాను ఈ 2 రోజులు ఈరోజు అలాగే రేపు కూడాను భారీ వర్ష సూచన ఇవ్వడం జరిగింది. థ్యాంక్ యూ వెరీ మచ్. ఇది వాతావరణ పరిస్థితి. ప్రస్తుతం మనం చూసుకున్నట్లయితే కనుక పశ్చిమ మధ్య బంగాళాఖాతంలో ఏర్పడినటువంటి ఉపరితల ఆవర్తనం ప్రభావంతో నిన్న చూసుకున్నట్లయితే ఇది నిన్నటి రిపోర్టు. నిన్న చూసుకున్నట్లయితే కనుక సీతానగరం పార్వతీపురం మన్యం జిల్లాలో 11 సెంటీమీటర్ల వర్షపాతం నమోదైంది. అలాగే ముసిలిపట్నంలో కృష్ణా డిస్టిక్ అక్కడ 10 సెంటీమీటర్ల వర్షపాతం, అవనిగడ్డలో 8 సెంటీమీటర్లు, రేపల్లి 8 సెంటీమీటర్లు, పెద్దాపురం 7 సెంటీమీటర్లు, తుని 4 సెంటీమీటర్లు, అద్దంకి 4 సెంటీమీటర్లు, కొయ్యలగూడెం 4 సెంటీమీటర్లు, తిరువూరు ఎన్టీఆర్ డిస్టిక్ 3 సెంటీమీటర్ల వర్షపాతం. ఇలా రాష్ట్ర వ్యాప్తంగా ఉన్నటువంటి 11 సెంటీమీటర్లు అత్యధికంగా మొదలయ్యి 1 సెంటీమీటర్లు నెల్లూరు జిల్లాకు వచ్చే వరకు కూడా రాష్ట్ర వ్యాప్తంగా పెద్ద ఎత్తున వర్షపాతం నమోదవుతూ వస్తుంది. ఉపరితల ఆవర్తనం ప్రభావంతో పెద్ద ఎత్తున వర్షపాతం నమోదవుతూ వస్తుంది. రానున్న 2 రోజుల పాటు ఏపీ కావచ్చు, తెలంగాణ 2 తెలుగు రాష్ట్రాల్లో ఇదే పరిస్థితి కొనసాగబోతోందని వాతావరణ శాఖ అంచనా వేస్తుంది. ప్రధానంగా ఉత్తరాదిన అత్యధిక వర్షపాతం నమోదవుతూ వస్తుంది. ఆ పరిస్థితి ఈరోజు కూడా కొనసాగబోతోంది. 16వ తేదీన మళ్ళీ మనకి ఉపరితల ఆవర్తనం ఒకటి బంగాళాఖాతంలో ఏర్పడబోతుంది. దాని ప్రభావంతో కూడా వర్షపాతం నమోదవుతూ వస్తుంది. అయితే ఇప్పటి వరకు కూడా ఋతుపవనాలు రాష్ట్రమంతా విస్తరించినప్పటికీ కూడా అనుకున్న స్థాయిలో వర్షపాతం నమోదు కాలేదు. ఇప్పటి నుంచి ఆ పరిస్థితికి భిన్నంగా ఉండబోతోంది. ఊహించిన స్థాయిలో వర్షపాతం నమోదు కాబోతుందంటూ వాతావరణ శాఖ చెబుతోంది. వీడియో జర్నలిస్ట్ సుధాకర్తో కలిసి అనిల్, RTV విశాఖ తుఫాను హెచ్చరిక కేంద్రం నుంచి.